హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు తెలుగు విభాగం నుంచి ఏర్పాటు చేసుకున్నటువంటి స్పెషల్ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం. సో ఈ స్పెషల్ క్లాస్లో ఈరోజు మనము ఆ జగన్నాథుడు పురి శ్రీ జగన్నాథుడు అవతారణ వృత్తాంతాన్ని గురించి కొద్దిగా, అంటే ఆ జగన్నాథుడి అవతారం గురించినటువంటి అంశాన్ని తెలుసుకోవడానికి ప్రయత్నం చేస్తాం. ఎందుకంటే మనకి శ్రీమద్ భాగవతంలో చెప్పినట్లుగా ఆ భగవంతుని యొక్క భక్తుల యొక్క భాగవతుల యొక్క కథలను గురించి మనం తెలుసుకోవడం ద్వారా ఆధ్యాత్మికంగా ఎంతో పురోభివృద్ధి చెందేటువంటి అవకాశం ఉంటుంది. ఆ భగవంతుని యొక్క కృప, ఆ భగవంతుని యొక్క భక్తుల యొక్క కృప ద్వారా భక్తి బీజం లత వృద్ధి చెందేటువంటి అవకాశం. సో ఇప్పుడు మనము ఈరోజు కొద్దిగా ఆ భగవంతుని యొక్క లీలలు, అనంతమైనటువంటి లీలలు, అటువంటి ఆ లీలల్లో పూరి జగన్నాథుడు, ఆ పూరి జగన్నాథ క్షేత్రము ఇంతకుముందు మనం చెప్పుకున్నట్లుగా చార్ధాముల్లో ఒకటిగా చెప్పబడుతూ ఉన్నటువంటిది. సో అటువంటి ఆ జగత్ నాథ అని పిలువబడే ప్రపంచానికే నాథుడు రక్షకుడు అయినటువంటి ఆ జగన్నాథుడు గురించి ఆయన యొక్క అవతరణం. సో ఆ పూరి జగన్నాథుడు సాక్షాత్తు శ్రీకృష్ణ భగవానుల వారి యొక్క రూపమే, ఆ శ్రీ మహావిష్ణువు యొక్క రూపమే అని చెప్తూ ఉన్నటువంటి అంశం. సో మరి ఆ సాక్షాత్తు శ్రీకృష్ణ భగవానుడు ఆ పూరి క్షేత్రమునందు మరి ఆవిర్భవించినటువంటి విధానం గురించినటువంటి అంశాన్ని, ఆ ఆవిర్భవ కథ మనకి ప్రామాణికమైనటువంటి గ్రంథాలలో స్కంద పురాణము, అలాగే బ్రహ్మ పురాణము, అలాగే ఆ స్థలానికి సంబంధించినటువంటి ప్రముఖమైనటువంటి ఆ గ్రంథమైనటువంటి నీలాద్రి మహాత్మ్యం అనేటువంటి ఆ నీలాద్రి మహోదయం అనేటువంటి గ్రంథాలు మనకి పూరి జగన్నాథుడి యొక్క ఆవిర్భ కథకు ప్రామాణికమైనటువంటి నీలాద్రి మహోదయం వంటి గ్రంథాలలో వివరించబడినటువంటి అంశాల ద్వారా మనము చూసినట్లయితే పూరి జగన్నాథుడి గురించి మనకి అదృష్టం కొల్లది మన తెలుగు ఇస్కాన్ వైష్ణవులు మహారాజ్ సుఖదేవ్ మహారాజులు వారు తెలుగులో మనకి వారు నెల్లూరు ఇస్కాన్ క్షేత్రంలో ఉండేవారు. వారు కూడా దీన్ని తెలుగులో మనకి ఇచ్చినటువంటి ఉంది, అది కూడా మీరు చూడవచ్చు. సో దాంట్లో కూడా వారు అద్భుతంగా ఆ భగవంతుని, ఆ జగన్నాథుడి యొక్క లీలల గురించి, ఆ జగన్నాథుడు అవతరణము, అలాగే జగన్నాథుడి యొక్క రూప వృత్తాంతము, జగన్నాథుడి మహాప్రసాదం గురించి, జగన్నాథుడు రథయాత్రలో ఉన్నటువంటి అంతరార్థాలను గురించి, అలాగే జగన్నాథ రథయాత్ర, గౌరాంగ దేవుడు, జగన్నాథ రథయాత్ర యొక్క ఇతిహాసాలు, అలాగే జగన్నాథ రథములు సమాచారము, ఆ జగన్నాథపురి తర్వాత అక్కడ ఉండేటువంటి దర్శనీయ స్థలాలు అంటే అనేకమైనటువంటి అంశాలను చాలా వివరంగా వారి యొక్క గ్రంథంలో వివరించినటువంటి అంశాలు ఉన్నాయి, చదువుకోవచ్చు మనం. సో అయితే ఈరోజు మరి ఆ పూరి జగన్నాథుడు, పూరి క్షేత్రం ఏదైతే ఉందో పూర్వము నీలాచలంగా పిలువబడేటువంటి క్షేత్రంగా చెప్తూ ఉంటుంటారు. మరి ఆ పూరి జగన్నాథుడి గురించి ప్రపంచవ్యాప్తంగా అంతా తెలిసినటువంటిదే. ఆ రథోత్సవము, ఆ జగన్నాథుడు దివ్యధామమైనటువంటి పూరిలో ప్రతి సంవత్సరము కూడా ఆ జగన్నాథుడు, బలదేవుడు, సుభద్రా మహారాణి వారి ఊరేగింపుగా జరుగుతూ ఉండేటువంటి అంశాలు కూడా ప్రతి భారతీయుడికి, ముఖ్యంగా వైష్ణవులందరికీ కూడా చాలా ప్రాముఖ్యమైనటువంటి అంశంగా చెప్తుంటారు. ఇక్కడ ఈ పూరి జగన్నాథ్ క్షేత్రంలో జగన్నాథుడు, బలదేవుడు, సుభద్రా మహారాణి ఊరేగింపులుగా జరుగుతుండేది. ఇక్కడ త్రిమూర్తి స్వరూప ఆ తత్వార్థాన్ని ఒకసారి మనం చూసినట్లయితే ఇక్కడ ఉన్నటువంటి ముగ్గురులో జగన్నాథుడు పరమాత్మగాను, సో మనకి వివిధ వైష్ణవ తత్వాలలో చెప్తారు. గౌడీయ వైష్ణవులో శ్రీకృష్ణుడు రాధా విరహ రూపంలో ఉండేటువంటి తత్వంగా చెప్తుంటారు జగన్నాథుని అక్కడ. అలాగే ఆ బలభద్రుడు
అనేటువంటిది జీవాత్మగాను, సుభద్రాదేవి ప్రకృతి లేదా భగవంతుని యొక్క మాయాశక్తిగాను చెప్పబడేటువంటిది ఉంటుంది. సో మరి అటువంటి ఆ పూరి జగన్నాథుడి యొక్క ఆవిర్భావాన్ని గురించి చూసినట్లయితే మనకి అక్కడ నీలమాధవుడి ఆవిర్భావము చెప్తూ ఉంటారు. ఎందుకంటే ఆ పూరి క్షేత్రం పూర్వంలో నీలాచలం అని పిలువబడేటువంటి అక్కడ ఒక విశ్వాసుడు అనేటువంటి విశ్వవాసుడు అనేటువంటి ఒక భక్తుడు అడవిలో నీలమాధవుడు అనేటువంటి ఆ దివ్య దేవుణ్ణి ఆరాధించేవాడు అని చెప్తారు. ఆ దేవదేవుణ్ణి ఆరాధించేటువంటి వారు అని చెప్తుంటారు. మరి అటువంటి ఆ నీలమాధవుడు తదుపరి జగన్నాథుడుగా సో ఇక్కడ ఆవిర్భవించినటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. సో ఇందులో అవంతి దేశపు రాజైనటువంటి ఇంద్రద్యుమ్నుడు అనేటువంటి గొప్ప విష్ణు భక్తుడు అనేటువంటి వారు ఉండేవారని చెప్తారు. ఆయన భగవంతుని దర్శనం కోసం ఎంతో ఆరాటపడుతూ ఉండేవాడని, అలాగే ఆ ఆయన ఎప్పుడు నిరంతరము ఆ భగవంతుణ్ణి దర్శించుకోవాలనేటువంటి కాంక్షతో ఉండేవాడు అని చెప్తుంటారు. సో అటువంటి ఆయనకు ఒకసారి ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా ఒకసారి ఒక భక్తుడు ఆయన యొక్క కొలువులోకి రావడము, ఆ భక్తుడు నీలమాధవుడిని గురించి, ఆ నీలమాధవుడి యొక్క అవతారాన్ని గురించి అక్కడ ప్రస్తావించడము, అదంతా విన్నటువంటి ఆ ఇంద్రద్యుమ్నుడికి ఎంతో భావోద్రేకం కలుగుతుంది అని చెప్తారు. ఆ భగవంతుని యొక్క దివ్య లీలలను విన్నటువంటి కారణంగా. అందుకే శ్రవణ కీర్తనాదులు మనకి ఎంతో ప్రముఖంగా చెప్తారు భక్తి విధానాలలో. సో ఆ క్రమంలో ఆ వచ్చినటువంటి భక్తుడు భగవంతుని గురించి, అందులో ముఖ్యంగా నీలమాధవుని యొక్క అవతారాన్ని గురించి ముచ్చటించటం వల్ల ప్రస్తావించినప్పుడు అది విన్నటువంటి ఆ ఇంద్రద్యుమ్నుడు ఎంతో భావోద్రేకానికి గురి అయ్యి ఆ నీలమాధవుడు వెలిసినటువంటి చోటును వెతకడానికి అనేక మంది బ్రాహ్మణులను, ఎందుకంటే ఆధ్యాత్మికంగా భగవంతుని యొక్క తత్వాన్ని కొంచెం తెలిసినటువంటి వారు కదా బ్రాహ్మణులు. సో ఆ బ్రాహ్మణులను అన్ని దిశల వైపుకు పంపిస్తారట. ఆయన భగవంతుని గురించి చర్చిస్తారు, కానీ ఎక్కడ ఉన్నది అనేటువంటిది ఆ భక్తుడు తెలియదు ఆయన కూడా. కానీ నీలమాధవుని గురించినటువంటి గొప్పగా ఆయన యొక్క ఇది చెప్తూ ఉంటారట. సో ఎంతో భావోద్రేకానికి గురైనటువంటి అతడు ఆ నీలమాధవుడు ఎక్కడున్నాడు, అటువంటి ఆ దివ్యమైనటువంటి భగవంతుడు దేవదేవుడు ఎక్కడ ఉన్నాడు, ఆ విగ్రహం ఎక్కడ ఉన్నది. ఎందుకంటే మనకి భక్తులకు అర్చన ద్వారా ఆ భగవంతుడు, ఎందుకంటే నేరుగా భగవంతుడిని మనము సందర్శించుకోలేనటువంటి సందర్భంలో మనకి ఆ అర్చా విగ్రహ రూపంలోనే భగవంతుడు అవతరిస్తాడు. అలాగే భగవంతుడు చెప్తారు భగవద్గీతలో, ప్రతి యుగంలోనూ ధర్మాన్ని కాపాడడానికి, భక్తులను రక్షించుకోవడానికి ఆయన అవతరిస్తూ ఉంటుంటారు. స్వయంగా ఆయన అవతారం రావడము అది ఉంటుంది. ఆయన యొక్క దివ్య మాయ, యోగమాయ ద్వారా ఆయన అవతారాలు తీసుకుంటాడు. ప్రతి యుగంలోనూ అవతారాలు, సత్యయుగంలో, త్రేతాయుగంలో, ద్వాపర యుగంలో శ్రీకృష్ణుడుగా సాక్షాత్తు నేరుగా స్వయం భగవాన్ కృష్ణుడిగా వచ్చినటువంటి అవతారాన్ని చూస్తాం. సో ఈ విధంగా మరి ఆ నీలమాధవుడు అంటే ఆ భగవంతుని యొక్క అర్చా విగ్రహ అవతారంగా చెప్పబడేటువంటి నీలమాధవుడు గురించి మరి వినంటే సాధారణంగా భక్తులు దర్శించుకోవడానికి, సేవించుకోవడానికి మనం వివిధ ఆలయాల్లో విగ్రహాలను ఏర్పాటు చేసుకుని అక్కడికి వెళ్ళి దర్శించుకుంటాం. సో భక్తులకు అది ఆ భగవంతుని యొక్క అనుగ్రహం. ఎందుకంటే ఆ విగ్రహాలు, అర్చా విగ్రహాలు భగవంతుడు వేరు కాదు అనేటువంటిది మనకి చెప్పబడుతున్నటువంటి అంశం. సో కనుకనే మరి భక్తులను అనుగ్రహించడానికి, భక్తుల మీద అనుగ్రహం చూపడానికే ఆ భక్త వత్సలుడైనటువంటి దేవదేవుడు మరి ఆ సాధారణమైనటువంటి భక్తులకు దర్శనం ఇవ్వడానికి, ఎందుకంటే ఆధ్యాత్మిక అందరూ కూడా భగవంతుని నేరుగా దర్శించుకోలేరు. సో అలా సాధారణంగా ఉండేటువంటి వారికి దర్శనం ఇవ్వడానికి, వారు ఆ భగవంతుని సేవించుకోవడానికి, ఆ భగవంతునికి సేవలు చేసుకోవడానికి అర్చా విగ్రహ రూపంలో ఆయన
అవతరిస్తారు అని చెప్తారు. సో, ఆ విధంగా నీలమాధవుడు హ్మ్, మరి ఆహ్, ఆ నీలమాధవుడి యొక్క తత్వాన్ని ఆ భక్తుడి ద్వారా విన్నటువంటి ఆ ఇంద్రద్యుమ్నుడు తన వద్ద ఉన్నటువంటి పండితులను వివిధ ప్రదేశాలకు ఆ! పంపడం జరిగింది. వాళ్ళందరిలో అలా వెళ్ళినటువంటి వారిలో ఒక్కరు తప్ప అందరూ కూడా ఆ భగవంతుని యొక్క అంటే నీలమాధవుడి యొక్క ఆ విగ్రహాన్ని తెలుసుకోలేక అందరూ కూడా తిరిగి వచ్చినటువంటి పరిస్థితి. హ్మ్. సో, అందులో విద్యాపతి అనేటువంటి ఒక హ్మ్, పౌరోహితుడు, పండితుడు మాత్రము అతడు తిరిగి రాలేదట. ఎన్నో చోట్ల తిరిగి అంటే రాజుగారు ఇచ్చినటువంటి ఆయన యొక్క ఆజ్ఞ మేరకు ఆ భగవంతుడిని యొక్క అంటే ఆ నీలమాధవుడిని ఎతకడానికి ఆయన ఎన్నో చోట్ల తిరిగి చివరికి ఆదిమవాసులైనటువంటి ఆ ఆ! శబర జాతులు వారు నివసించేటువంటి ప్రాంతానికి చేరుకున్నాడట. సో, అక్కడ గిరిజన ప్రాంత ఏరియాలో విశ్వవసు అనేటువంటి ఆ ప్రాంతీయ శబరుని ఇంట్లో ఆశ్రయం తీసుకుంటాడు. ఆయన వచ్చినటువంటి సమయంలో అక్కడ మొదటగా ఆయన లేడు అని చెప్తారు. వాళ్ళ ఇంట్లో వాళ్ళ అమ్మాయి ఆ! ఉంటుంది అని చెప్తారు. సో, లలిత ఆమె ఉంటుంది. ఆ తర్వాత ఆయన కూడా రావడం జరుగుతుంది. వచ్చినటువంటి వాడు మరి బ్రాహ్మణుడు కనుక సాదరంగా ఆహ్వానం పరిచి, ఆయనకి అతిథి మర్యాదలు చేసి వారింట్లోనే ఆశ్రయం ఇవ్వడం జరుగుతుంది. ఇక ఆ విధంగా ఆయన అక్కడ వెతుకుతూ అదే ఉంటూ కొంతకాలం అక్కడే ఉండడం తర్వాత వారి ఆ విసు ఆయన యొక్క కుమార్తె అయినటువంటి లలితను ఆ విద్యాపతి వివాహం చేసుకోవడం జరుగుతుంది. సో, అక్కడే ఉండిపోతాడిక అతను. అయితే అక్కడ ఉన్నటువంటి సందర్భంలో ఆహ్, విశ్వవసు అనేటువంటి శబరుడి ఇంట్లో ఉన్నటువంటి సందర్భంలో అక్కడే ఉన్నాడు కాబట్టి కొన్ని వింతలు చూస్తాడాయన. కొన్ని విశేషాలు జరుగుతూ ఉన్నటువంటి ఏమైతుందంటే ప్రతి రాత్రి కూడా ఆ విశ్వవసు బయటికి వెళ్ళడము, ఆయన తిరిగి వచ్చేటప్పటికి ఏదో సుగంధ ద్రవ్యాలు, కర్పూరం, చందనం వంటివి తీసుకొచ్చేవాడట. అయితే ఈ విషయాన్ని గురించి తన భార్యను ఆయన అడుగుతాడు. అయితే ఆమె మొదట చెప్పదట. తర్వాత ఎందుకంటే భార్యాభర్తల మధ్య కాబట్టి ఆమె కొంత తర్వాత చెప్తుంది. మా నాన్నగారు ప్రతిరోజు కూడా ఒక రహస్యమైనటువంటి ప్రదేశంలో నీలమాధవుడిని అర్చిస్తాడు అనేటువంటి విషయం సో, ఎప్పుడైతే ఆ విషయం వింటాడో హ్మ్, ఆ విద్యాపతికి ఆయనకు ఆయన వచ్చినటువంటి ఎంతో ఆనందంతో పొంగిపోతాడని చెప్తారు. ఎందుకంటే ఆయన ఏ కార్యం కోసం వచ్చి వెతుకుతూ అక్కడ ఉండిపోయాడో అది విన్నటువంటి ఆయనకు హ్మ్, సో, ఎంతో ఆనందాన్ని పొందుతాడు. అంటే తను అనుకున్నది ఏదైతే వచ్చాడో దాన్ని సాధించగలిగినటువంటి విషయంగా అనిపించి అంటే ఆ భగవంతుడిని సో, ఏదైతే రాజు తనకు అప్పజెప్పాడో ఆ బాధ్యత కూడా నెరవేర్చే విధంగా అలాగే ఆ భగవంతుడిని నీలమాధవుడిని దర్శించుకునేటువంటి అవకాశం తనకొస్తుంది అనేటువంటి ఆనందంతో ఉంచుతారు. అయితే వాస్తవానికి లలిత్ తన కుమార్తెకు ఆయన ఆ విశ్వవసు దాన్ని రహస్యంగా ఉంచమని చెప్తే ఆమె అలా ఉంచలేక ఆ తర్వాత ఆ రహస్యం అతనికి తెలిసిన తర్వాత ఈయన మళ్ళీ అడుగుతాడు. మీ నాన్నగారిని అడిగి నేను కూడా ఆయన దగ్గరికి ఆ నీలమాధవుడిని తీసుకెళ్ళే విధంగా చించు మొదట ఒప్పుకోడట. కుమార్తెగా ఎక్కువగా బలవంతం చేయడం వల్ల ఒప్పుకుంటాడు. అయితే అక్కడికి రాజు తీసుకువెళ్ళేటువంటి సందర్భంలో కళ్ళకి విద్యాపతి కళ్ళకు గంతలు కట్టి, గుడ్డ కట్టేసి తీసుకెళ్తాడు. ఈ విద్యాపతి మంచి కొంత తెలివిగలవాడు. నువ్వుల గింజలని తను వెళ్ళేటువంటి సమయంలో ఎందుకంటే ఎలాగూ కళ్ళకి గంతలు కట్టి తీసుకెళ్తున్నాడు కాబట్టి, ఆ అడవిలో వెళ్ళేటువంటి ప్రాంతంలో గింజలను వదులుకుంటూ వెళ్తాడు. సో, ఇక ఎప్పుడైతే ఆ ప్రదేశానికి వెళ్తారో హ్మ్, నీలమాధవుడు ఉండేటువంటి స్థానానికి చేరిన తర్వాత విశ్వవసు విద్యాపతి కళ్ళ
విశ్వవసు ఎవరైతే ఉన్నారో ఆయన విద్యాపతి కళ్ళకు ఉన్నటువంటి గంతలను విప్పేస్తాడట. ఎప్పుడైతే కళ్ళకి గంతలు విప్పగానే ఎదురుగా ఉన్నటువంటి ఆ శ్యామ సుందరుడైనటువంటి నీలమాధవుడు దివ్య మంగళ అసాధారణమైనటువంటి సౌందర్యాన్ని చూసినటువంటి ఆ విద్యాపతి ఆనందంతో అక్కడే నృత్యం చేస్తాడట. ఎంతో ప్రార్థన చేసి పారవశ్యంతో ఆ విద్యాపతి ఆనందంతో అక్కడ నృత్యం చేస్తూ దర్శించుకున్నటువంటి ఆ నీలమాధవుడిని సో మరి ఇక ఆయన ఆ విధంగా అక్కడ ఉంటాడు. ఆ నీలమాధవుడిని అక్కడే ఉంచేసి దర్శనం చేసుకున్నటువంటి ఆ విద్యాపతి అక్కడ ఉంచేసి ఆ విద్య ఎవరైతే విశ్వవసు ఉన్నాడో ఆయన సేవించుకోవడానికి అవన్నీ తీసుకురావడానికి వెళ్తాడు. ఇక వచ్చిన తర్వాత ఆ విధంగా పూజ జరిపేసి ఇద్దరు ఇంటికి రావడం జరుగుతుంది. సాధారణంగా శుద్ధ భక్తులు మాత్రమే అరుదుగా దర్శించుకోగలిగేటువంటి ఆ దేవదేవుడు భక్తుల ఆరాధనలు స్వీకరించడానికే ముఖ్యంగా ఆ అర్చా విగ్రహాలలో ఉంటారని చెప్తారు. ఎందుకంటే భగవద్గీతలో కూడా సాక్షాత్తు శ్రీకృష్ణ భగవానులు వారు చెప్తారు, ఎల్లప్పుడూ నా చింతన చేయుచు నా భక్తుడవమ్ము, నన్నే పూజించుము, నాకు మోకరిల్లి ప్రణాళము చేయుము. తదు అనుగుణంగా భగవంతుడు అలా చేయడానికి భగవద్గీతలో ఏదైతే మద్భక్త అంటూ చెప్తారో సో ఆ విధంగా చేయడానికే ఆ భగవంతుడు విగ్రహ రూపంలో అవతరించి ఆ భక్తులను అనుగ్రహిస్తారు అని చెప్తూ ఉంటారు. అయితే ఇక అక్కడ ఆ నీలమాధవుణ్ణి దర్శించుకున్న సందర్భంలో ఆ విశ్వవసు విద్యాపతిని అక్కడే వదిలేసి పూజకు అవసరానికి కావలసినటువంటి కందమూల ఫలాలు పుష్పాలు తేవడానికి అరణ్యంలోకి వెళ్తాడు. అయితే అక్కడ విశ్వవసు వెళ్ళిన తర్వాత విద్యాపతి నీలమాధవుడు దగ్గరే ఉన్నటువంటి సందర్భంలో ఒక అద్భుతం జరుగుతూ ఉంటుంది. ఏంటంటే కాకికి మోక్షం జరగడం చూస్తాడు అతడు. ఏమవుతుందంటే అక్కడ చెట్టు కొమ్మ మీద ఉన్నటువంటి ఒక కాకి కోనేరులో పడుతుందట. ఎప్పుడైతే అది కోనేరులో పడగానే చతుర్భుజ విష్ణు దూతలు ఆ రూపాన్ని అక్కడికి వచ్చినటువంటి వారంతా కూడా ఏదైతే ఆ కాకి ఆత్మ ఉన్నదో ఆ రూపాన్ని వెంటనే వైకుంఠానికి తీసుకుపోతారట. అంటే ఇక్కడ ఆ కోనేరులో పడినటువంటి ఆ కాకికి మోక్షం లభించినటువంటి విషయాన్ని విద్యాపతి చూస్తారు. అది చూసినటువంటి విద్యాపతి తాను కూడా చెట్టెక్కి ఆ కోనేరులో దూకాలని చెట్టెక్కుతాడట. ఇంతలోనే ఆకాశం నుంచి ఒక శబ్దం వినిపిస్తూ ఉంటుంది, నీలమాధవ మరి సారీ విద్యాపతి, మరి నీవు నీలమాధవుని దర్శనం చేసుకున్నావు కాబట్టి మరి నీవు దర్శించుకున్నటువంటి ఆ నీలమాధవుడిని ఎవరి ఆజ్ఞ మేరకు ఇక్కడికి వచ్చావు? నువ్వు మహారాజుకు మరి ఈ సమాచారాన్ని తెలియచేయాలి కదా. సో కాబట్టి నీవు ఈ విషయాన్ని మహారాజుకు తెలియచెయ్యి అని అతనికి ఆకాశవాణి వినిపిస్తుందట. అప్పుడు చెట్టు దిగి వచ్చేస్తుంటాడు. సో ఇక ఎప్పుడైతే వాళ్ళు అక్కడి నుంచి ఆ వనంలో దొరికినటువంటి పూజా ద్రవ్యాలు తీసుకొని విశ్వవసు తిరిగి రావడము, తన యొక్క నిత్య పూజలను పూర్తి చేసుకోవడం. ఆ సమయంలో నీలమాధవుడు ఆ విశ్వవసు శబరితో అంటాడట, ఇన్నాళ్ళు ప్రేమతో నువ్వు చేసినటువంటి పూజలను నేను అందుకున్నాను. నేనిక ఇక్కడ నుండి వేరే ప్రాంతానికి వెళ్తున్నాను. ఇంద్రద్యుమ్న రాజు యొక్క వైభవపూర్వకమైనటువంటి సేవలను నేను స్వీకరించాల్సి ఉన్నది. నా భక్తుడు నా కోసం ఎదురు చూస్తూ ఉన్నాడు. సో అని చెప్తాడు. అది విన్నటువంటి ఆ శబరి అంటే విశ్వవసు
ఎంతో దుఃఖితుడైతాడట. ఎందుకంటే భగవంతుని యొక్క సేవలో పొందేటువంటి ఆనందాలను అనుభవిస్తున్నటువంటి వాడు రేపటి నుండి అది లేదు అనేటువంటి విషయం తెలుసుకోగానే హ్మ్, ఇక ఎంతో బాధపడతాడు. అలాగే ఇక ఈ విషయం ఇంద్రద్యుమ్నుడికి తెలవకుండా ఉండాలి అని చెప్పేసి ఆ విద్యాపతిని బందీ చేస్తాడట. తన ఇంట్లోనే బందీగా ఉంచుతాడట. కానీ తన కూతురు బలవంతంతో చేయడం వల్ల ఇక వదిలేస్తాడు. ఆ విద్యాపతి ఇంద్రద్యుమ్నుడి దగ్గరికి వెళ్ళి ఆ విషయాన్ని అంతా చెప్పడము. ఇక అది విన్నటువంటి ఆ రాజు, ఇంద్రద్యుమ్నుడి రాజు ఎంతో ఆనందంతో ఉండి ఇక ఏమాత్రము ఆగలేకుండా వెంటనే అక్కడ ఉన్నటువంటి వారిని అందరినీ వెంట పెట్టుకొని ఆ నీలమాధవుడు కోవెల ఏదైతే ఉందో అంతకుముందు అక్కడ ఆయన దర్శించుకున్నటువంటి ఆ అడవి ప్రాంతంలో ఉన్నటువంటి నీలమాధవుడి కోవెలకు ప్రయాణం అవుతాడట. సో ఇంతకుముందు మరి ఆ మార్గము తెలుసుకోవడానికి విద్యాపతి వేసినటువంటి ఆ గింజలు మొలకెత్తు ఉండడం వలన ఆ ప్రదేశాన్ని వారు చేరుకోవడం జరుగుతుంది. కానీ అక్కడికి వెళ్ళేటప్పటికి అక్కడ నీలమాధవుడి యొక్క దర్శనం వాళ్ళకి లభించదట. సో ఆ విధంగా అక్కడ ఆ విగ్రహం అంటే నీలమాధవుడు అదృశ్యం అవడం జరిగింది అని చెప్తారు అక్కడికి వారు వెళ్ళేటప్పటికి. సో అక్కడికి వెళ్ళినటువంటి వాళ్ళు ఆ నీలమాధవుడు కనిపించకపోయేటప్పటికి ఆ ఇంద్రద్యుమ్న రాజు విశ్వవసు ఉండేటువంటి శబర్ల గ్రామాన్ని ముట్టడిస్తాడట. ఆయనను బందీగా పట్టుకొని బందీగా చేస్తారట. ఎందుకంటే వాళ్ళక్కడ ఆ ప్రాంతాలకు వాళ్ళే ఇదిగా ఉంటారు, సామంతులుగా ఉండేటువంటి వాళ్ళు కాబట్టి. అంటే ఆ విగ్రహాన్ని అతడు ఏదో దాశాడు అనేటువంటి ఉద్దేశంతో ఆయన బందీ చేయడం అవుతుంది. కానీ వెంటనే మరలా ఆ దేవదేవుడు ఆకాశవాణి ద్వారా వినిపిస్తుందట ఆ ఇంద్రద్యుమ్నుడికి, శబరుణ్ణి విడిచిపెట్టు, నీలపర్వతం మీద నువ్వు గొప్ప మందిరాన్ని నిర్మాణం చెయ్యి. ఆ మందిరంలో నేను దారు బ్రహ్మ అంటే చెక్కతో తయారు చేయబడినటువంటి విగ్రహంగా వెలుస్తాను అని చెప్తారట. అది ఇప్పుడు మనం చూసేటువంటి జగన్నాథుడు చెక్కతో తయారు చేయబడిన దారు బ్రహ్మగా పిలువబడేటువంటి ఆ జగన్నాథుడు, బలభద్రుడు, సుభద్రామయి సో అని చెప్పేసి నా యొక్క నీలమాధవ విగ్రహం ఇక నీకు కనిపించదు అని చెప్తాడట ఆ భగవంతుడు. సో ఇక ఇంద్రద్యుమ్నుడు చేసే అంటే భగవంతుని యొక్క ఆజ్ఞ మేరకు అక్కడ దొరికినటువంటి చక్కటి రాళ్లతో ఆ ప్రదేశంలో ఆ నీలాద్రి దాకా రాజమార్గం వేయించేసి, అంటే ఇంద్ర రాజ్యం నుండి అక్కడ వరకు మంచి రాజమార్గం వేయించి రాళ్లను తరలించి మందిర నిర్మాణాన్ని చేయిస్తాడట. మరి అదే శ్రీక్షేత్రము అనబడేటువంటి నీలాద్రి ప్రాంతము ఆ శంఖాకారంలో ఉంటుంది అని చెప్తుంటారు. సో అలాగే ఆ ప్రదేశంలో ఆయన నిర్మించినటువంటి ఆ ప్రదేశంలో మరి జనావాసం కూడా ఉండాలి కదా. అక్కడ జనావాసానికి ఒక పురాన్ని కూడా నిర్మిస్తారని చెప్తారు. దాన్నే రామకృష్ణ పురాన్ని ఏర్పరిచి ఆ మందిరం కట్టి పూర్తి చేశారని చెప్తారు. మందిరము నేలలోనికి 60 అడుగుల లోతులోను, నేలపైన 120 అడుగుల ఎత్తు కట్టబడింది అని చెప్తారు. అప్పుడు మొదట్లో కట్టబడినటువంటి రోజుల్లో ఆ విగ్రహం. ఇక శిఖరాగ్రం పైన కలశాన్ని ఆవిష్కరించి దానిపైన సుదర్శన చక్రాన్ని కూడా ఆరోహణం చేస్తారు అని చెప్తారు. అలాగే బంగార అలంకారంతో మందిరాన్ని శోభామయం చేస్తాడు అని చెప్తారు. ఆ విధంగా చేసిన తదుపరి మరి ఆ ఇంద్రద్యుమ్న రాజు ఆ బ్రహ్మదేవుతో మందిరాన్ని ప్రతిష్టం చేయించడం కోసం బ్రహ్మలోకానికి వెళ్తాడట. మరి మనకి దీంట్లో ఇది కూడా మనం వింటాము, ఆ మనకి అక్కడ ఉండేటువంటి కాలము మన కాలానికి భిన్నంగా ఉంటుంది కదా. సో ఈయన బ్రహ్మలోకానికి వెళ్ళి ఆ బ్రహ్మను తీసుకొని తిరిగి రావడానికి వచ్చేటప్పటికి ఇంతలోనే
ఈ సముద్రము దగ్గర ఉన్నటువంటి ఆ దగ్గరే ఉండడం వల్ల ఆ మందిరం అంతా కూడా ఇసుక దిబ్బలతో కూడుకుపోతుంది. అంటే అంతకుముందే 60 అడుగుల లోపలికి, తర్వాత 120 అడుగుల ఎత్తుకు కట్టినటువంటి ఆ మందిరం ఏదైతే ఉందో, అది ఈయన ఎందుకంటే బ్రహ్మలోక సమయం వేరుంటుంది కదా! వచ్చేటప్పుడు చాలా కాలం అయ్యేటప్పటికి అది ఇసుకతో కూడిపోయినటువంటి పరిస్థితి ఏర్పడుతుంది. అయితే ఆ ఇంద్రద్యుమ్నుడు బ్రహ్మలోకానికి వెళ్ళి తిరిగి వచ్చేటప్పటికి ఇక్కడ ఆ కాలంలోనే వేరే రాజులు కూడా పరిపాలన జరుగుతుంది. రాజా సురదేవ అనేటువంటి వాడు గాలమాధవ రాజుల పాలన కూడా గడిచిపోయింది అని చెప్తారు. అయితే గాలమాధవుడు అనేటువంటి ఆయన ఇసుక తిన్నెలను తవ్వించి మందిరాన్ని పునరుద్ధరించారు అని చెప్తారు. అయితే బ్రహ్మలోకం నుంచి తిరిగి వచ్చినటువంటి ఇంద్రద్యుమ్నుడికి, ఆ గాలమాధవుడికి మధ్య ఆ మందిరం ఆధిపత్యం గురించి వివాదం ఏర్పడుతుంది. ఎందుకంటే ఆ ఇంద్రద్యుమ్నుడేమో నేను కట్టించినటువంటి మందిరం అంటే, ఆ గాలమాధవుడు లేదు నాది అని చెప్తూ ఉంటాడు. ఎందుకంటే ఆ ఇసుక దిన్నెలయన్నీ తీసేసి నేనే నిర్మించాను అని చెప్పి చెప్తూ ఉంటాడు. అయితే ఈ పంచాయతీ తెంచడానికి ఆ మందిరం దగ్గరనే ఉంటూ ఉన్నటువంటి ఎన్నో తరాలుగా బతుకుతూ ఉన్నటువంటి భూషాండ కాకి అనేటువంటిది సాక్ష్యం చెప్పడానికి ముందుకొస్తుందట. ముందుకొచ్చి ఆ తరాలు అంటే ఇక్కడ ఆ కాకి తరతరాలుగా రామనామంను కీర్తన చేసుకుంటూ హ్మ్, ఉంటుందట. అక్కడ జరుగుతూ ఉన్నటువంటి సంఘటనలన్నీ కూడా చూస్తూ ఉంటుంది. అయితే ఆ కాకి చెప్తుంది, గాలమాధవుడు కేవలం ఇసుక తిన్నెలం నుంచి మందిరాన్ని వెలికి తీశాడు తప్ప నిజానికి మందిరాన్ని నిర్మించినటువంటిది ఈ ఇంద్రద్యుమ్నుడే అని చెప్తారు. సో అప్పుడు ఇక ఆ ఇంద్రద్యుమ్న రాజు ఆ ఇక్కడ అక్షరీ క్షేత్రమైనటువంటి భగవంతుడిని ప్రతిష్ఠ చేయమని బ్రహ్మదేవుడిని ప్రార్థిస్తే జవాబుగా బ్రహ్మదేవుడు చెప్తాడట అక్కడ. శ్రీక్షేత్ర మందిరము భగవంతుడు ఆంతరంగిక శక్తితో ఆవిర్భవించిందని, అంటే నువ్వు కారకుడుగా ఉన్నావు, ఇదంతా కూడా భగవంతుని యొక్క ఆంతరంగికమైనటువంటి శక్తి ద్వారా ఆవిర్భవించింది. అందుకే ఇక్కడ మనకి పూరి క్షేత్రంలో ఎన్నో అద్భుతమైనటువంటి అంశాలుంటాయి. సో భగవంతుడు కూడా తన యొక్క స్వేచ్ఛతోనే ఆవిర్భవిస్తాడు. మనకి ఇంతకుముందు చెప్తారు కదా, ప్రతి యుగంలోనూ నేను నా యొక్క ఆంతరింగిక శక్తి యోగ మాయ ద్వారా నేను అవతరిస్తాను అని చెప్పుకుంటుంటాడు. కనుక మరి నువ్వన్నట్లుగా భగవంతుడిని ఇక్కడ ప్రతిష్ఠించడము నా వల్ల అయ్యే పని కాదని బ్రహ్మే చేతులు ఎత్తేస్తాడట. ఎందుకంటే ఈ జడ జగత్తులో జగన్నాథుడు ఆయన యొక్క దివ్య ధామము అవిచ్ఛిన్నంగానే ఉన్నాయి అనేటువంటి ఆయన యొక్క ఇచ్ఛతో వ్యక్త రూపంలో వస్తాడనేటువంటి విషయం అది. సో కనుక భగవంతుడే సాక్షాత్తుగా వస్తాడు తప్ప బ్రహ్మ నేనుగా అక్కడ ఏమీ ప్రతిష్ఠ చెయ్యలేను అని చెప్తుంటారు. కానీ అక్కడ ఇప్పుడు మనకేదైతే పూరి క్షేత్రంలో ఉన్నటువంటి నరసింహ భగవానుడి యొక్క విగ్రహాన్ని అక్కడ ప్రతిష్ఠ చేశారు అని చెప్పబడుతూ ఉంటుంది. సో మరి అక్కడ ఇక ఇంకా చెప్తాడు ఆయన, నేను మాత్రం మందిర ఆ శిఖరం పైన ధ్వజారోహణం చేస్తాను అని చెప్తాడు. సో చెప్పి ఇంకా దాని యొక్క అద్భుతాలు ఏం చెప్తారంటే, దూరం నుండి కూడా కేవలము ఆ పతాకాన్ని, అంటే ఆ పూరి జగన్నాథ క్షేత్రంలో ఉన్నటువంటి ఆ పతాకాన్ని దర్శించుకునే వాళ్ళు, ఆ మందిరం ముందు అక్కడ మోకరిల్లేటువంటి వాళ్ళు, ప్రణామాలు చేసేటువంటి వాళ్ళు సులభంగా మోక్షానికి అధికారులవుతారు అని చెప్తారు. అంతటి దివ్యమైనటువంటి క్షేత్రము మనకి పూరి జగన్నాథ క్షేత్రం అని చెప్తారు. బ్రహ్మ ఆ ధ్వజారోహణ చేసి అక్కడ కలిగేటువంటి ఫలితాలను కూడా చెప్తారు. ఎవరైతే ఆ పతాకాన్ని దర్శించుకుంటారో, అలాగే దానికి మోకరిల్లుతూ ఉంటారో, ప్రణామాలు అర్పించుకుంటారో, అలాంటి వాళ్ళు వారికి మోక్షాన్ని పొందడమే కాదు, మోక్షానికే అధికారులు, అంటే మోక్షం వాళ్ళ ముందు మోకరిల్లుతుంది అని చెప్తున్నటువంటి ఇక చెప్తుంటారు. సో
ఇక ఆలస్యం అవుతుంది అంటే విగ్రహం ఏర్పాటు చేయలేకపోయాడు. ఏం చేయాలో తెలియక ఇంద్రదమ్నుడు ఇక నీలమాధవుడి యొక్క దర్శన భాగ్యం లేనటువంటి బతుకు వ్యర్థము అని ఆ నిరాహార వ్రతంతో ప్రాణత్యాగం చేయడానికి సిద్ధపడతాడట. సో అలా ప్రాణత్యాగం చేయడానికి సిద్ధపడినటువంటి సమయంలో ఆ ఇంద్రద్యుమ్నుడికి నీలమాధవుడు ఆ జగన్నాథుడు దర్శనం అంటే ఇక్కడ దర్శనమిచ్చి చెప్తాడట, నువ్వు తొందరపడకు, నేను సముద్ర జలాలలో తేలుతూ దారు బ్రహ్మగా ప్రత్యక్షమవుతాను. నీకు ఇక్కడ దింకి మొహం అనేటువంటి సముద్ర ప్రాంతంలో నేను నీకు దొరుకుతాను అని చెప్తాడట. సో వెంటనే ఆ రాజు సేనను వెంట పెట్టుకుని అక్కడికి చేరుకోవడము, స్వప్నంలో విన్నట్లుగానే శంఖ చక్ర గదా పద్మాలతో అంకితమైనటువంటి పెద్ద మాను ఆ కనిపిస్తుందట, నీటిలో తేలుతూ కనిపిస్తూ ఉంటుంది. ఎన్నో ఏనుగులు సైన్య దళాలు ప్రయత్నం చేసినా కానీ ఆ దారు బ్రహ్మని కదల్చలేకపోతారట. ఇక అప్రయత్నంగా ఆ రాత్రి మరలా స్వప్నంలో జగన్నాథ స్వామి చెప్తారు, నా పూర్వ సేవకుడైనటువంటి విశ్వవసుని పిలిపించు, స్వర్ణరథానికి ఏర్పాటు చెయ్యి అని చెప్తాడట. సో ఆ విధంగా జగన్నాథుడు చెప్పిన విధంగానే రాజు నీలమాధవుడి భక్తులైనటువంటి ఆ విశ్వవసులు ఎవరైతే ఉన్నారో పూర్వపు ఆ శబరజాతుల వాళ్ళు, వారందరినీ రప్పించడము, వారు ఆ దారు బ్రహ్మ రెండు చివరల భక్తుల ఇద్దరిని ఉంచి ఆ ఎదురుగా స్వర్ణరథాన్ని ఉంచి స్వయంగా స్వామి దివ్య నామాలను కీర్తించడం ప్రారంభిస్తే ఆ ప్రార్థనలు ఏర్పాటుతో స్వామి సులభంగా రథారూఢై ఆ క్షేత్రానికి వచ్చాడు అని చెప్తారు. బ్రహ్మదేవుడు ఆ సందర్భంలో ఒక క్రతువుని సంపన్నం చేసి మరియు ఎత్తైనటువంటి ప్రదేశంలోనే ఆ నరసింహస్వామి విగ్రహాన్ని కూడా ఏర్పాటు చేశారు అని చెప్తారు. ఇక ఆ విధంగా దొరికినటువంటి ఆ దారువు నుండి జగన్నాథుడు మూర్తిని మలచడానికి ఇంద్రద్యుమ్నుడు ఎంతో మంది శిల్పకారులను పిలిపిస్తారట. వాళ్ళందరూ కూడా ఆ దారు బ్రహ్మ మీద ఏమీ పని కూడా చేయలేకపోతారట. చివరికి మరలా ఆ భగవంతుడే ఒక వృద్ధ శిల్పి రూపంలో వచ్చేసి తన యొక్క పేరు అనంత మహారాణాగా చెప్పుకొని తనని ఒక 21 రోజులు ఏకాంతంగా ఉండనిస్తే, అంటే 21 రోజులు ఆ దారుపై పని చేయనిస్తే విగ్రహాలను నేను మలుస్తాను అని చెప్తాడు. మరి ఇంతకుముందు జరిగినటువంటి ప్రయత్నాలన్నీ విఫలమైనవి కనుక ఇక ఏం చేయలేక ఒప్పుకుంటాడు. సో ఆ విధంగా ఆ వృద్ధ శిల్పి అంతమంది పట్టి దాన్ని తీసుకుపోలేనటువంటి ఆ దారు బ్రహ్మను తీసుకుని సులభంగానే తీసుకొని గదిలోకి వెళ్ళి తలుపులు వేసుకుంటాడట. అలా అయితే నన్ను 21 రోజు కూడా ఎవరు ఆటంకపరచవద్దు అని చెప్తారు. ఆ విధంగా 14 రోజులు జరుగుతూ ఉంటుంది. 14 రోజులు తదుపరి లోపల నుండి ఎలాంటి శబ్దాలు రాకపోయేటప్పటికీ శకుడి శబ్దాలు పనులు అంతకుముందు అన్ని చూస్తుండే ఇక రాకపోయేటప్పటికీ రాజుకు కుతూహలము, అంటే మరి వృద్ధుడు ఇన్ని రోజులు ఆహారం లేదు, పని చేస్తున్నాడు, ఏమయ్యాడు ఏంటో అనేటువంటి కుతూహలం ఆపుకోలేక ఆ రాణి సలహాతో అలాగే ఎంతో ఆదుర్తతో మంత్రులు వాళ్ళంతా వద్దని చెప్తున్నా వినకుండా తానే స్వయంగా వెళ్ళి తలుపులు తీస్తాడు. తలుపులు తీస్తే లోపల వృద్ధ శిల్పి ఏం కనిపించలేదు. ఆ దారు బ్రహ్మ నుంచి మాత్రము ఇప్పుడు మనం చూస్తూ ఉన్నటువంటి జగన్నాథ, బలదేవ, సుభద్ర 3 రూపాలు మలచబడినటువంటి పూర్తి కానటువంటి ఆ రూపాలు దర్శనమిస్తాయట ఆ రాజుకి. ఎందుకంటే ఇంకా 21 రోజు అని చెప్పాడు కదా, కానీ ఆ విగ్రహాల యొక్క పూర్తి కాలేదు. విగ్రహాలకు చేతులు కానీ వేళ్ళు ఏవీ లేవు. సో అవన్నీ ఆ సంఘటన వచ్చినటువంటి వాళ్ళందరూ కూడా వచ్చినటువంటి శిల్పి ఎవరో కాదు, అనంత మహారాణాగా చెప్పుకున్నటువంటి శిల్పి ఎవరో కాదు, సాక్షాత్తు ఆ భగవంతుడే అయి ఉండాలి అని రాజుతో అంటారు. సో రాజు
షరతులు పూర్తి కాకుండానే 7 రోజులు ముందే తలుపులు తెరవడం వల్ల భగవంతుడు ఈ రూపంలోనే ప్రత్యక్షమయ్యాడు అని చెప్పుకుంటూ ఉంటారు. సో అదే ఇప్పుడు ఆ భగవంతుని యొక్క అర్చా విగ్రహం. అయితే ఈ విధంగా జరిగినటువంటి సందర్భానికి, ఆ సంఘటనకి రాజు తనను అపరాధిగా భావించి మళ్ళీ జీవితాన్ని త్యజించడానికి తయారవుతాడట. సో అప్పుడు మరలా అర్ధరాత్రి అవుతుండగా స్వామి జగన్నాథ స్వామి మరలా స్వప్నంలో వచ్చి, నేను నీలాచల క్షేత్రంలో జగన్నాథుల రూపంలో 24 అర్చావతారములలో నా దివ్యధామంలో వేంచి ఉంటాను. నాకు స్థూలమైన జడమైనటువంటి పాదములు హస్తములు లేకపోయినా దివ్య అవయములతో నా భక్తుల సేవలన్నింటినీ నేను స్వీకరిస్తాను మరియు భక్తులను అనుగ్రహించడానికి అన్ని చోట్లకు ప్రయాణిస్తాను. చూడడానికి బాహ్యంగా నువ్వు నా షరతులను ఉల్లంఘించినట్లు అనిపించినప్పటికీ నిజానికి ఇది నా యొక్క లీల మాత్రం, లీలా వైభవమే అని చెప్తాడట. సో ఆ విధంగా ఆ భగవంతుని యొక్క మాటలను నిజం చేస్తూ, ఆ వేద వాక్యాలను చెప్తాం భగవంతుని, సో వాటిని నిజం చేస్తూ జగన్నాథుడిగా అవతరిస్తాను, నా రూపం ఇలా ఉన్న ప్రేమాంజన రాసుకున్న నా భక్తులు దివ్య చక్షువులను నేను నీలమేఘ శ్యామ సుందరుడుగా వేణునాదం చేస్తూ కనిపిస్తాను, వైభవంగా నన్ను అలంకరించాలనే కోరికతో నువ్వు నాకు వెండి బంగారపు చేతులను అమర్చి ఆనందాన్ని పొందవచ్చు. ఎందుకంటే ఆయన చేయాలి అనేటువంటి కుతూహలం ఉంది కాబట్టి. మరి వాస్తవానికి ఆ భగవంతుడు ఆభరణాలను ధరించడం వల్ల భగవంతుడు ఆభరణాలకు అది వస్తుంది, అంతేకాని ఆభరణాల ద్వారా భగవంతునికి ఇది కాదు. సో మరి అందుకే ఆ భగవంతుడు ఇక్కడ చెప్తారు, పాదాలు చేతులు లేకుండానే దేవుడు నడుస్తాడు, సేవలు అందుకుంటాడు, కర్ణాలు లేకుండానే వింటాడు. అందరి గురించి అన్నీ ఆయనకు తెలుసు, కానీ ఆయనను మాత్రం మనం ఎవరం కూడా తెలుసుకోలేము అని చెప్తుంటారు. అది ఆ దివ్య పురుషోత్తముడు అయినటువంటి ఆయన యొక్క వేద వాక్యములను సత్యం చేస్తూ జగన్నాథుడు సో ఆ దివ్య రూపంలో దర్శనమిస్తారు అని చెప్తారు. అలాగే ఇంకా ఆయనకి చెప్పన్ భోగాలుగాను 56 వంటకాలు, రోజుకు 8 మార్లు, సో ఆయనకి 7 రోజుల పాటు 8 సార్లు చేస్తూ 56 వంటకాలు ఆయనకి చేస్తూ ఉంటుంటారు అని చెప్తారు. సో ఆ విధంగా ఆ జగన్నాథుడు ఆవిర్భవించినటువంటి సందర్భాన్ని గురించి కొంత అంశాలను ఈరోజు మనం చర్చించుకునేటువంటి అవకాశం. సో మరికొన్ని రూపాలు అంటే ఇక్కడ వాస్తవానికి అలాగే ఇంకా స్వప్నంలో కనిపించేసి ఒక 3 minutes సో చెప్తారట, ఎవరైతే శిల్పుగా విచ్చేసినటువంటి వాళ్ళ కుటుంబంలోని వాళ్ళే రాబోయేటువంటి తరాల్లో మీ రథాలను తయారు చేయాలి అని ఆ జగన్నాథుడు మందహాసంతో తదాస్తు అంటారట. సో అలాగే మరి నువ్వు ఏదైనా కోరిక కోరుకో అంటే ఆ ఇంద్రద్యుమ్నుడు అంటాడట, ఈ ఆలయంపై ఆధిపత్యం కోసం ప్రయత్నం చేయకుండా ఉండే విధంగా నాకు వారసులను లేకుండా చెయ్యి అని అడుగుతాడట. సో ఆ విధంగానే చేయడము. సో ఆ దారు బ్రహ్మగా జగన్నాథుడు సో అక్కడ ఆ విధంగా ఆవిర్భవించినటువంటి విషయాన్ని మనకి పూర్వ ఆచార్యులు ఇచ్చినటువంటి సమాచారాల విషయాల ద్వారా కొన్ని మీకు తెలిపేటువంటి అవకాశం ఇచ్చినటువంటి మీ అందరికీ కూడా ధన్యవాదాలు. హరే కృష్ణ.